โอนโกนคุยจังออกเนียยืนเคยหายเมียนาทอมเชียดพันใดหรือบ่อยืงเมียนตักเมียนไพรเมียนสมมติเมียนอากาศเทียดก็ได้คือเชียอาไว้เทียดได้ยืนตรกาดำเบยอยู่รู้เชียมนุษย์อ่อยเมียนสกปรกละอ่อนนี่เดินเยแต่ปีสกปรกนั้นสกมาละเพียบโดยเฉพาะการทายตัวตากาเรียกซาการกรุบเมียนาทอมเชียดจิการตัวคอเตอร์ในยืนจะออกเนียនៅពេលដែលកូនក្មួយបងប្អូនគិតបោះសម្រាមមួយបន្តិចចាក៏ដោយក៏ត្រូវគិតថាប៉ះពាល់ទៅដល់មាតាធម្មជាតិយើងអញ្ចឹងយើងត្រូវតែរួមគ្នាការពារមាតាធម្មជាតិតែជាមាតានៃពិភពលោកទាំងមូលយើងនិយាយអំពីការថែរក្សាមាតាធម្មជាតិនៅថ្ងៃនេះមុននឹងចូលទៅដល់ប្រធានបទដែលនិយាយអំពីថាលោកហ៊ុនសែនដើរហួសពីបន្ទាត់ក្រហមខ្ញុំសូមឯកភាពជាមួយនឹងរបបលោកហ៊ុនសែនដែលទទួលប្រទេសកម្ពុជាយើងទាំងទទួលអោយជនជាតិអាហ្វហ្គានីស្ថានដែលកំពុងតែវេទនីកំពុងតែជួបវិបត្តិដ៏ធ្ងន់ធ្ងរដោយសារការដែលកិច្ចប្រទេសការលបងធ្លាក់នៅក្នុងកម្ដាប់ដៃតាប្រទេសអាហ្វហ្គានីស្ថានធ្លាក់នៅក្នុងកម្ដាប់ដៃតាលីបង់អាហ្វហ្គានីស្ថានយើងដឹងហើយមានការចម្បាំងនោះអស់រយៈពេលជាង20ឆ្នាំហើយនៅក្នុងជាង20ឆ្នាំនេះប្រទេសពលរដ្ឋអាហ្វហ្គានីស្ថានក៏បានងើបឈរហើយនឹងទាមទារការពារនឹងរៀបចំឲ្យមានប្រទេសមានប្រជាធិបតេយ្យជាពិសេសស្ត្រីតាលីអាហ្វហ្គានីស្ថានអាហ្វហ្គានីស្ថានជាប្រទេសមួយដែលមានការកាន់សាសនាអ៊ីស្លាមហើយយើងឃើញថានៅពេលនេះដែលសហរដ្ឋអាមេរិកបានប្រកាសថានឹងដកទ័ពចេញពីអាហ្វហ្គានីស្ថានចាប់ពីថ្ងៃស្អែកនឹងហើយដោយសារឃើញថាប្រទេសអាហ្វហ្គានីស្ថានរដ្ឋាភិបាលអាហ្វហ្គានីស្ថានបានបោះបង់ពលរដ្ឋរបស់ខ្លួនចោលអញ្ចឹងពលរដ្ឋអាហ្វហ្គានីស្ថានកំពុងតែរកផ្លូវដល់សែនលំបាកដើម្បីចេញពីប្រទេសអាហ្វហ្គានីស្ថានបងអូនឃើញនេះនៅក្នុងកប៉ាល់ហោះចាអស់រយៈពេលជាង2សប្តាហ៍នេះចិត្តប្រហែល10ថ្ងៃនេះគឺពលរដ្ឋអាហ្វហ្គានីស្ថានរាប់ម៉ឺនអ្នកបានជម្លៀសចេញហើយតាមប្រទេសដទៃទៀតនៅទូទាំងសកលលោកមានប្រទេសជិត100ប្រហែលជិត700បានឯកភាពគ្នារួមចាំរងចាំអោយទាំងស្ត្រីទាំងពលរដ្ឋអាហ្វហ្គានីស្ថានមកចូលមកដល់ទឹកដីគេជាជនភៀសខ្លួនក្តីជាចំណែកសំណាក់ដើម្បីសំចតសិនដើម្បីឲ្យមានប្រទេសទី3ទទួលស្ត្រីអាហ្វហ្គានីស្ថានឬស្ត្រីឬមួយក៏ពលរដ្ឋអាហ្វហ្គានីស្ថានអាចចេញមកប្រទេសទី3បានតែពេលនេះប្រធានរដ្ឋាភិបាលលោកហ៊ុនសែនបានស្ដារហើយបានទទួលនៅសំណើនៃអង្គការមួយហៅថាមូលដ្ឋិកអាស៊ី Asia Foundation នៅប្រទេសកម្ពុជាដែលសូមឲ្យរដ្ឋាភិបាលលោកហ៊ុនសែនទទួលយកពលរដ្ឋអាហ្វហ្គានីស្ថានដែលជាបុគ្គលិករបស់អង្គការមូលដ្ឋិក Asia Foundation មកសំចតមួយរយៈនៅប្រទេសកម្ពុជាតម្រុំតែទៅប្រទេសទី3ប្រហែលជាអាចទៅដល់សហរដ្ឋអាមេរិកពីព្រោះ Asia Foundation ជាមូលដ្ឋាននៃសហរដ្ឋអាមេរិកនេះគឺជាការរឿងមនុស្សធម៌គឺជាការដែលយើងជាមនុស្សជារដ្ឋាភិបាលដែលមានមនុស្សធម៌មានគោលការណ៍មនុស្សធម៌ត្រូវតែរកផ្ដល់នៅសវត្ថិភាពជូនទៅដល់ជនរងគ្រោះដែលដោយសារសង្គ្រាមចាដូចជានៅប្រទេសអាហ្វហ្គានីស្ថានជាដើមតែជាមួយគ្នានេះដែរក៏យើងសង្ឃឹមថាប្រទេសកម្ពុជានៅពេលដែលទទួលបានពលរដ្ឋអាហ្វហ្គានីស្ថានប្រហែលជា300នាក់ឬសូថាសុំ300នាក់មកត្រឹមតែសំចតទេជាបណ្ដោះអាសន្នទេមិនមែនមកជាជនភៀសខ្លួនទេចានេះនិយាយគ្នាឲ្យច្បាស់ព្រមសំចតអស់រយៈអាចមួយខែពីរខែមួយឆ្នាំពីរឆ្នាំយើងមិនដឹងទេនៅពេលណាដែលពលរដ្ឋអាហ្វហ្គានីស្ថានដែលជលះចេញមកដល់ប្រទេសកម្ពុជាហើយ
ประเทศที่ไปโดยสหรัฐอเมริกาประเทศอเมริกาอายกตัวช่วยจนเพียงล้วนในประเทศเกนุคือกรรมวิธีนี่ในประเทศกัมพูชาหนึ่งจับจะมุ่งเน้นนี่นะยังส่งออมเงินสำหรับเหตุจ้ะสำหรับเหตุในขนมกาเป็นนาเกียมีกรรมวิธีรูปแบบนี้ชุดมาจีรัฐห้าปีบาลประเทศเอเชียฟอนเดชันจะทำการรบเอเชียฟอนเดชันรวมกับอาจจะทำการรบรัฐบาลสหรัฐอเมริกาที่พูดเอเชียฟอนเดชันจีโดยจุดจบอันยิ่งใหญ่เชื่อมูลที่จะองค์การกล่าวรัฐบาลมุ่ยได้เหมือนติดตั้งโดยประเทศอเมริกาฉะนั้นยังส่งออมเงินสำหรับเหตุกรมอ้อยเมียนโดยกิจวิธีแต่ประเทศกัมพูชายืนบรรจหัตถคาเจมวยประเทศออสเตรเลียประมาณชั่วโมงอริยะออกกัมพูชาเชียง30ล้านดอลลาร์ตราบแต่บานปวดบานจนเพียงล้วนปานไปบนเนี่ยให้จนเพียงล้วนนั้นเกิดชกในประเทศกัมพูชายืนเต็มและตอนหน้าดอลเลยนี่ยืนโดยสารอันเป็นสำหรับเหตุแต่ยืนออกอสัตโตยืนโจร่วมเจียมวยรถทับิบาลคนไซน์ในขนมกาของห้างทายืนเมียนสันตานจิตเมียนมนุษย์ทว่าโดยขณีจะหายยืนก็ปวดทำไมยืนก็ทรวงจำเรียกครูนในเปย์สมัยปวดโดยขณีได้จึงยืนส้มไอจำหลับเหียบหายมนุษย์ทว่านี่คือเชี่ยโกการมวยอันตรายเจี๊ยมันอาชีพมนุษย์ทว่าสำหรับปวดนี่ปวดนู่นปั่นใต้มันมนุษย์ทว่าชมพูเนี่ยนี่แบบปวดนี่หรือสไปค์นี่สไปค์นู่นปวดนี่ปวดนู่นหรือก็ศาสนานี่หรือศาสนานู่นโดยยืนรอเคยท้าประเทศกัมพูชาบานเป็นดังจนเชิดอู่วัวแต่จีจนเชิดเพียติกการศาสนาอิสลามในประเทศจีนก็รอบมานเป็นบัดดังเจงปีประเทศกัมพูชาได้ยืนมันจังเคยจังติยืนอ้อยเคยท้าเหมือนนุสทัวคือปัจจัยมนุสทัวโดยอัดเมียนการดำเนินการนโยบายร่วมมือก็อู่วัวยังได้ได้ทราบประเทศจีนดักสมเพียดรอท้าปีบาลคนแสนอ้อยบรรจุปูอูกูนั่งตลับแต่ประเทศจันทร์ไปไอ้ซาปูอูกูนั่งคือชี้ประเทศจันทร์ตกปูอูกูชี้แต่ซาศาสนาเกอิสลามตกปูอูกูตัวจะสตรองจังจนจีปูนั่งชี้จนจีดามเพียติกในประเทศจันทร์จ้ะจึงยื้อส้มเอาไอ้มีดอมลาเพียบในขนมกัมพูชีได้หนึ่งส่งคำท้าจนจีอัฟกานิสถานไปรวมเนี่ยนั่งมอดอลประเทศกัมพูชีนับบอบพนมเปญเดินไปชักชักนี่ตามไปไอ้เคลียร์มันรู้อ่ะจัดเพนเจงปีกาลงบาการไอสำลักพองก็มันดังเยปิเซสสตรีจ่าเยปิเซกูมาแต่เฮยังเคยท่าบาสันเชียมีเนี่ยในเชมอนเตรบอกอัฟกานในรัฐบาลอัฟกานิสถานบนหรือมวยก็เมียนส่วนใหญ่ตำรวจเชมวยสหรัฐอเมริกาคือท่าวิสนาบอกเนี่ยไอโจกุกหรือมวยก็สลับหรือมวยรู้ในขนมประเทศมวยแต่อัตมิสเรพีบยังยังจังมันเสรพีบในขนมเรื่องนี้ยมสมบัติเจ้าท่ายืนความตรอยืนไอ้กระเพียบเชื่อมวยในโลกคนใส่แต่เมียนสันอาณาจักรเมียนทว่าเมตตามนุษย์ทว่าจึงยืนในเย่อมปีมนุษย์ทว่าในไงนี่ก็ยืนในเย่อมปีเซตมนุษย์ก็ยืนในเย่อมปีมนุษย์ทว่าเมียนในท่ายืนจังเอาไอ้มนุษย์นู่เมียนเซตรู้เรียนเมียนชีวิตจังให้บางยังเมียนทว่าเมตตาทว่าเมตตาในขนมการรู้อเมียนชีวิตชีวิตมวยแต่ไตโตชีวิตมวยแต่จะพอดปีกาหลบบ้าไตรกรอหนึ่งกาจะพอดปีสับสลับตัวไปสลับโดยอัดเคลียนสลับโดยอัดไปสลับโดยเพียบเวทนีสลับโดยกลมเรียมกลมไฮสลับโดยกิสำลับไอ้ก็ได้คือคนยังเตยแต่ทั่วไม่เชี่ยมันอายอ้อยเมียนตานเตจะจังในขนมโกกามันสุดทัวหนึ่งหายแต่ยี่ยองปีสุดรู้เรียนมีชีวิตไม่มีรู้มีเรียนมีชีวิตหายเธอมีเสรีภาพจ้ะเธอมีเสรีภาพประชาชนโลกคนแสนอันนั้นติดต่อผู้รอดอัฟกานิสถานส้มอ้อยโลกคนแสนอันนั้นติดต่อผู้รอดทำไมคนยิงรถไอ้เนี่ยจ้ะกาแต่โลกคนแสนบ้านยอดตุลาการเตเลตุลาการนโยบายตลาดการบ้านโลหิตสายมาจับช่องปวดรัดเพื่อเอาเมียนกาใบบักครูซาบองโกนโกนเพื่อเอาปุ๊กที่จับหนึ่งพันเล็กตาเพื่อเอาปากปลาติดต่อบาอารัมบอกกบมาประมาณชั่วน้ำไอ้อ้อมือชีวิต
ពីព្រោះរន្ធត់ណាស់រន្ធត់ណាស់នៅពេលដែលគេចាប់ចងឪពុកម្តាយរបស់យើងដែលយើងដឹងថាឪពុកម្តាយយើងអត់មានបានទៅធ្វើខុសអីទាល់តែសោះនៅពេលដែលគេចាប់កូនយើងដែលជាសកម្មជនការពារប្រៃឈើការពារបរិស្ថានហើយគេមកចាប់ចងដោយអត់មានដីការហើយមកសម្លុតមកឆែកឆេរធ្វើឲ្យមានការរន្ធត់ធ្វើឲ្យមានការបែកបាក់គ្រួសារនេះគឺជាការមួយដែលយើងយល់ឃើញថាលោកហ៊ុនសែនមានមនុស្សធម៌តែនៅពេលណាដែលគាត់មិនឃើញទេបើសិនជានៅពេលណាគាត់មិនឃើញយល់ឃើញថាអ្នកនោះអាចមកប៉ះពាល់ទៅដល់អំណាចរបស់គាត់គាត់អត់មានមនុស្សធម៌ទេអញ្ចឹងយើងសូមឲ្យមានមនុស្សធម៌នោះគោលការណ៍មនុស្សធម៌នេះវាចេញពីបេះដូងពិតប្រាកដចាស់សម្រាប់អ្នកទាំងអស់គ្នាជាពិសេសសម្រាប់អ្នកដែលពលរដ្ឋរបស់យើងផងចាជឹងយើងឃើញថាលោកហ៊ុនសែនដែលខ្ញុំដាក់ថាបានឈានហួសនឹងបន្ទាត់ក្រហមនេះដោយសារបន្ទាត់ក្រហមនេះគឺអីរស់រៀនមានជីវិតមួយដែលថ្លៃថ្នូរជីវិតមួយដែលមានសិទ្ធចាមិនមែនត្រឹមតែរស់រៀនមានជីវិតរបៀបនេះទេចាចឹងឃើញថាថ្មីនេះបន្ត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 ស្ដាប់អាស៊ីសេរីគឺនឹងដោយសារអាស៊ីមានអាស៊ីសេរីចាហើយបើសិនជាអត់មានអាស៊ីសេរីហើយនៅករណីដែលអាស៊ីសេរីមិនបានដឹងមិនបានឃើញមិនបានឮមិនបានធ្វើព័ត៌មានតើមិនដឹងមានរឿងប្រមាណទៀតយើងឃើញថាអ្នកដីធ្លីជាពិសេសនៅករណីដីធ្លីថ្មីថ្មីនេះនៅស្វាយរៀងបងប្អូនស្ត្រី2អត់ទៅស្ត្រី2រូបចាឥឡូវនៅពន្ធនាគារហើយដោយសារអីដោយសារគាត់នូនីលគាត់ហើយនឹងដីរបស់គាត់នៅស្រែចំការរបស់គាត់យើងដឹងហើយដីជាជីវិតបើសិនជាការអភិវឌ្ឍរបស់រដ្ឋាភិបាលថាដោយសារអភិវឌ្ឍត្រូវតែយកដីពលរដ្ឋហើយពលរដ្ឋថាសុខចិត្តអើយក៏ប៉ុន្តែត្រូវតែអនុវត្តច្បាប់អាសាមកោអាសាមីកោច្បាប់អាសាមីកោមានន័យថាដោះដូរគ្នារវាងរដ្ឋនិងពលរដ្ឋដោះដូរដើម្បីការអភិវឌ្ឍក៏ប៉ុន្តែដោះដូរដោយមានសំណងសមរម្យចាទីផ្សារតម្លៃទីផ្សារនៅស្វាយរៀងបងប្អូនឲ្យដីគ្នា1ហិកតា1មេត្រការ៉េឲ្យប្រមាណ900រៀលបងប្អូនតើអស់តើលោកហ៊ុនសែនដឹងទេ900រៀលកុំថាឡើយ900រៀល9000 90000ក៏គ្នាមិនលក់ដែរនៅច្បាប់អាសាមិកណាគឺមិនអាចបង្ខំឲ្យពលរដ្ឋដោះដូរស្រេចតែចិត្តទេទោះបីទៀតតម្លៃទីផ្សារក៏ដោយតែបើសិនជាពលរដ្ឋជាម្ចាស់ដីម្ចាស់ស្រែម្ចាស់ចំការនោះថាទេខ្ញុំអត់ដោះដូរទេក៏រដ្ឋាភិបាលត្រូវតែជៀសរោគផ្លូវអីដើម្បីកុំឲ្យនៅមានការអភិវឌ្ឍមួយដែលមិនធ្វើឲ្យពលរដ្ឋជឿចាក់នៅក្នុងការដីធ្លីរឿងដីធ្លីនេះមិនថាតែនៅស្វាយរៀងទេនៅគ្រប់ខេត្តនៅកោះកុងនៅកំពង់ឆ្នាំងនៅអីទាំងអស់នៅភ្នំពេញឥឡូវពលិករឿងពលានយន្តហោះណាមិនមែនពលរដ្ឋមួយ10ឬ10គ្រួសារតែ11គ្រួសារដែលមិនប្រពដូរទេឲ្យដីគ្នា1មេត្រការ៉េឲ្យ9រៀលដីនៅ1មេត្រការ៉េរាប់ពាន់នៅទីក្រុងភ្នំពេញបងប្អូនហើយពេលខ្លះពលរដ្ឋនឹងក៏អត់ចង់ដូរទេពីព្រោះមានគាត់មានតែកន្លែងហ្នឹងទេគាត់អាចចិញ្ចឹមជីវិតគាត់បានចាពោះហើយបន្ទាត់ប្រហមលោកហ៊ុនសែនពោះមែនទេហ្មងចាអានិតឃើញថាបាត់បង់ដីគឺបាត់បង់ជីវិតធ្វើឲ្យគ្រួសារចាប់យកដីគេហើយយកគ្រួសារគេយកឪពុកយកម្តាយយកកូនយកដាក់ហើយយកជីដូនរបស់គ្នាយកទៅដាក់ពន្ធនាគារនេះវាធ្វើឲ្យមានការបាក់បែកគ្រួសារអត់មានគំថាឡាយដល់សិទ្ធិមនុស្សគួរណាមនុស្សធម៌ក៏អត់មានដែរវាធ្វើឲ្យគូគ្រួសារនឹងមិនត្រឹមតែអស់ចំណូលធ្វើឲ្យកុមារអត់មានការសិក្សាបោះបង់ការសិក្សាយើងដឹងពីព្រោះសមាជិករបស់គណៈបក្សសង្គ្រោះជាតិយើងដឹងទាំងអស់អ្នកណាបាក់បែកក្រុមគ្រួសារដែលណាដែលកូនចៅអត់បានទៅរៀនដោយសារអត់មានចំណូលអ្នកណាខ្លាក់ខ្លួនទៅដល់វេទនាឈឺចាប់មែនទេហើយយើងមិនមែននិយាយដើម្បីសមាជិកគណៈបក្សសង្គ្រោះជាតិទេយើងនិយាយអំពីការដែលធ្វើឲ្យពលរដ្ឋទាំងមនកោរស់ក្នុងភាពភ័យខ្លាចចា
ยังเมื่อบอมโอนกันเมื่อเจ็บเปอร์เซ็นต์กสิกรจากออไดทรีคือปักปอดกสิกรอัดตีปซาอ้อยเขนีกรันแต่กิสเขนีสไลยมสไลท่าอัดเมียนตีปซาเตจวบกบตอบคายผมใบคายสไลแต่ท่าสไลแต่ท่าจ้าเรียหัวนังกาในเย่ให้เรียหัวนังปันตัวกระห้องให้ลงคนใส่จ้าไอ้จมปัวหางกวาดวิ่งเพื่อไอ้สไลแต่ชิดเจ้าควัดกันกับเพลิงอ้อยมันนั่งกับเพลิงจ้วนหรือกับเพลิงมันไอ้ติหรือมันจ้วนนี่เขียวมันนั่งไงจ้าโยมาบังห้องในขนมอักข้างบ้านในยุโรปมันไตรเจ้าในยุโรปมันไตรกันกับเพลิงอันนั่งไปให้ไปจมพัวไปได้ชิคกุนในในกุ้งในปัตตบงรวบปนตะเนียกีรวบชั้นนำโดยซากับเพลิงกับเพลิงไอ้กี้กับเพลิงตามเชงอ่ะจ้าจงจ้างตีปลนเป็นนักยมนักบัตบองจ้าเวียพวกที่ใส่หนึ่งในเยกกาเพื่อเอาบนตัวบนตัวกระห้องแต่ในตู้เตียงสกโลกที่ดักดำใบกาพิเศษมนุษย์นั่งบนตัวกระห้องคือไอ้บนตัวกระห้องคือรถถังทำมันน้อยบนตัวกระห้องคือไอ้คือกาประกาศเชื่อสกอในเศษมนุษย์จ้านั่งยืนในเย่แต่ปีเรื่องสัตว์มนุษย์ได้เปียกปอนเชื่อมวยในทะเลเปียกปอนเชื่อมวยกสิกรได้อดเมียนในทะเลได้กินอดเมียนติปซาจ้าชอบกุ๊กชอบกุ๊กชอบกุ๊กจ้าแล้วยังโจในเย่เรื่องเนี่ยชอบกุ๊กต่อไปชอบปนตะเนียกี้ต่อไปเตี้ยในซอจรันนักการในจ้าคาเปียคาเปียปาริธานคลับซานฮะมองโอนในเปย์ได้ยังเคยเจ้าอาตามเชื่อหมดตามโดยเจ้าเจ้าอาเชียมไอเยอะไอสอดเชียมเจ้ามองโอนกรมทาร้ายติดต่อไพรลองแต่งมูลบทตุ้มสักโก้แต่งมูลไพรต่อไตติดแต่งมูลได้ในซอแต่30%แต่อาออกประมาณแต่ยังชื่อยาวไหมเรียกว่ากรมนายนายในขนมกาสิรมลบสัตว์มนุษย์ชัดเนี่ยกาปีปริธานโจปนตเนียกีตะโจกกเปียหัวกรมแดนหายตาลูกคนแสนช่างอ้อยเนี่ยนากาปีเปรเชอร์ให้มามัดตะกวดอ่อนยีได้แต่รอนแต่เมียนเกกวดก็เรื่องจ้ากวดกันกับเพลิงเมียนเนี่ยนาคอมมันนั้นก็ชลายมาเว้นท้าประหยัดประหยัดเฮ้ยผมเพื่อเตียงไล่ได้กวาดเพื่อเลยปวดรวดให้กวาดมันแม่นเชี่ยมนุษย์ทอมได้หรอคนใต้แม่มนุษย์ทอมได้จ้ากวาดตกพลุนกวาดทานในยุโรปมันได้เชี่ยวปุ๊กในปวดรวดจ้าเชี่ยแหนกรุบกรองให้เอ้ยมีสัตว์มีเสรีเพียบแต่กรมโทซ่าบอกกวาดกวาดมันเมื่อบรรทัดกระห้องจมพวกเกคือบรรทัดกระห้องคือเวียหัวพร้อมแต่โลกคนแต่บานรมโลกเต๋อให้จังยมสมบรรจับในเป็นนี่ให้ในขนมกาแต่รมโลกสัตว์มนุษย์มีเชิญติดนะยมมันไปอะไรรักที่เมื่อที่ไงเมื่อที่ไงเปอร์เซ็นต์ที่ยิ่งสนับยิ่งสนับอะไรสิเลยหัวปีคลายซาหัวปีคลายซาบอกโอนจังยมสมมีบางให้นั่งกองบอลมวยโดยซาการรมโลกหัวปีสายกระบัดกระห้องโดยสัตว์มนุษย์เนี่ยในปีสมณะหลงสายหนึ่งรัฐาภิบาลหลงสายหนึ่งหนึ่งเนี่ยมีอำนาจจะยกน้องโยชมูรัฐาภิบาลยงบัตหาอ้อยแต่รัฐาภิบาลทัวร์อิสราเอลจะเจ๊งยังไงรัฐแต่อัตเวบางที่โดยซารัฐาภิบาลทั้งให้ได้เติร์ดตายกรุบมันอาเชียนพอดปีบรรทัดกระห้องคือมีในท่ามันอาโยรวมรวมโลกหนึ่งชั่วรวมโลกหนึ่งหลักทิพย์ประจิตหนึ่งรัฐธรรมนูญแต่กาปีหลักทิพย์ประจิตทับไตปานี่จะสุดสลายพิมพ์ในทางการบัญชีมาเตะเจียสุดจะก็เจียสุดดับใบกาปีคล้วนกาเจียสุดบัญชีมาเตะดับใบอเมริกาอภิวัตน์ปัจจุบันเจียสุดในทางการบรรจุร่วมในปุรัตได้มันอาจโดเจงปีปุรัตบ้างจะเฮ้ยยมเมียงกาปรวยบารมีปลัว ABA จ้ะ
และขั้นใน ABA เดี๋ยวตัวบ้าน ABA ผลิตภัณฑ์สมเรียบมงเปะกสิผลิตภัณฑ์กสิกรรม AA นั้นได้แจ้งมาเป็นปฏิกรรมผู้เชี่ยอย่างดังให้เตอร์สาเตอร์ตีพซาสหกรมรบนั้นกิดและขั้นมวยคือการกรุบสัตว์มนุษย์ค่ะโดยสาอัตมีการกรุบสัตว์มนุษย์นั้นให้ได้ยังบัดอ่อนแบบภัยพิรอยจ้ะจ้ะไอ้เลื้อบอมโอนในเรื่องมวยเทียคือโดยที่ ABA ได้กรรมวิธีมวยในประเทศอเมริกา CSP ผลิตภัณฑ์ต่างหลายได้เจ้งมาปีประเทศกัมพูชีอาจไปสหรัฐอเมริกาอัดกระทลายอัดกระบังบังปนจากปัจจัยกรรมวิธีนี้บรรจบมวยระยะตั้งปีไทยธนูกันลงมาในปีปวมาเพย์ที่เติร์ดแต่สหรัฐอเมริกาเติร์ดเมื่อซาลังเวกตาสัตเลขันในอาจตัวบาง GSP โดยโยผลิตภัณฑ์เชิงปฏิกรรมบุชีไปสหรัฐอเมริกาได้จมหนึ่งอัดบังปุนอัดบังปุนประหารเจ็บประมรอยประมรอยเลียนดอลลาร์เนาะจ้ะน้องบุชนาเมื่อจ้ะตาเละขันบริษัทการกัมพูชีบ้านกรุ๊ปประเทศเละขันนู่คือสัตว์กุลก็กรรมก็สัตว์สหชีพเละขันนู่คือสัตว์มนุษย์จ้าเกี่ยงตายเมื่อหาตาสถานการณ์สมนุนในประเทศกัมพูชีตอนนาต่อให้บัตรสัญชีมวยไทยมวยไทยลูกคนแสนหัวกรมตายในสัตว์มนุษย์คนตัวกระห้องในสัตว์มนุษย์น้องกากาพีสัตว์มนุษย์คือขยมยืนขยมเตาแต่กิดพิจารณายืนเตาแต่ดังคลวนถาหนึ่งอาจบัตร GSPปีสหรัฐอเมริกาปีปลัวมันแม่นแต่รัฐพัฒนาโลกสหรัฐอเมริกาเจียเนี่ยแต่ดอหรือเหมือนเปล่าคือสภีจ้าสภีสหรัฐอเมริกาภายสภีสหรัฐอเมริกาคือไงกินในอมปงแต่ในยี่อมปีงาปงเรียงฉบับมวยสไตล์อมปีสัตว์มนุษย์และที่ประจิตการในประเทศกัมพูชีหายนั่งหายในปีนี้แต่กินอมปงแต่ซาเรือเมื่อถ้ากู้พัฒนาและคันละอจูนอผลิตภัณฑ์ขมายอโจสหรัฐอเมริกาอัดปนบังปนนะเฮ้ยเบียไออ้ออย่างมูลจ้าบริษัทที่เหมือนแมนโดยที่ EBA อ๋อแบบพายเพริ่ยอ๋อสามสับเริ่ยพาย EBA ไอไออ้อเลือกที่แบบพายเพริ่ยนั่นทีเดียวจ้าหายบริษัท GSP คืออ๋อให้อ๋อคืออ๋อมองจ้าที่ยมในเย่นี่ที่กฐาฉบับเจมีนเนี่ยคอมเมนต์นะฮะมูสกูจังเอาอ๋อ GSP อ่ะมูสกูจังเอาไทยนั่งกันนะปะสังคุชิไทยนั่งพูดว่าทำไมต้องออกเนี่ยจังเอาเมียนเซ็ตมนุษย์ดับใบกาพี GSP เอาสหรัฐอเมริกาเป็นต่อเอาเมียน GSP ที่พวก GSP นั่งกะบังปนนั่งนะผลิตภัณฑ์ที่ประเทศกัมพูชีแต่สหรัฐอเมริกาบังปนโดยที่ EBA นั่งเพื่อเอาพูดว่าทำไมคำก็เยอะเมียนกลางเยอะทุกบึกบังปนกินไม่ก็มาเต็งปีผลิตในประเทศกัมพูชีก็เป็นปนแต่ให้ปนชิปีมาเชียงรักเพื่อตัดสามสิบพิร้อยอ่ะจ้าเกิดในประเทศเวียดนามบังปนจ้าไอ้คำก็เยอะน้ำมันกลางเยอะติดรถเลี้ยนเนี่ยติดจังหายบางจีเยอะในเยื่อเรื่องสัตว์มนุษย์สัตว์มนุษย์สัตว์มนุษย์ไปเวียดนี่จูนติดต่อปวดรถไปกูรักยังออกเคลียร์ยังกสิกรยังกรรมกรยังยุบจนยังสตรียังออกเคลียร์จ้ะเงือบโชว์เงือบโชว์ยังออกเคลียร์โลกคนแสนกว่าท่าเงือบมวยใหม่มวยกว่าเมียนเฮียนท่าเงือบมาปอนใบมาปอนเนี่ยกว่าเมียนได้ท่าเงือบมาเมินใบมาเมินเนี่ยกว่าเมียนท่าเงือบมาเลียนใบมาเลียนเนี่ยกว่าเมียนท่าจังพ้องเงือบมวยใหม่มวยยังเงือบมวยกับใบมวยแม่นก็ดักโจกมวยแม่นเงือบดับก็โยดับแม่นมาร้อยก็โยมาร้อยแม่นแต่เงือบมาปอนมือเงือบปีปอนมือเงือบไปปอนมือจ้ะท้ากรรมกรในประเทศกัมพูชีมีประมาณเนี้ยโมโตตุกในประเทศกัมพูชีมีประมาณเนี้ยยุบจนอัลเมงกางเงียบเพื่อในประเทศกัมพูชีมีประมาณเนี้ยกรรมกรจำนวนสกัดล็อกมาไว้อัลเมงหนึ่งอัลเมงกางเงียบเพื่อมีมนุษย์ประมาณเนี้ยจ้ะสตรีแต่ปักมองไตทรีสตรีได้อัลเมงแต่รู้ดอยกาหลงมาตัวไปเชียงการาโอเคก็ได้แต่อดเมียนการเย็ดเพื่ออดอยากไปเชียงใหม่ชั้นนี่เนี่ยประมาณเนี้ยต้องออกเคลียร์นั่ง
บันเจงมาเตะออยทลีเฟซบุ๊กเมื่อจ้ะแต่ลูกคนแซนเตอร์ถอยเตี๋ยเตอร์ท้ายมาพิจารณาเชื่อมือพ่อเนาะจ้ะนี่ยังนี่ป้าจะเกิดทางยงยงไงจ้ะบ่ยืงในขนมกิทาลุยกะปอบอดลุยกะเบียเมียนปีค้างอ่ะจ้ะค้างนี่ยังอาคาพวกยมยงยงปันเตยังตลอดมาค้างนี่มือพวกยืงกาพิสมนุกกาพิเสรีพิบกาพิอักพิวัดมวยปัดประกอบกาพิสันเตพิบปัดประกอบจุนปฏิจิตยืงร่วมคณีกาพิเอาไว้ได้จะสัตว์ประยืนปนตัวกระห้องได้โลหิตแสนดาหัวเรียงรอดไงนี่ยืงเตยแต่เตียงมาเป็นเตียงโดยสักกรรมพิบในการโต้ว่าการโต้สู้มาเตะรบยืนอัดมีเพียงใครสมอกุลสมชีวิตเรียจุดที่ในใครใจเดือดไรสุดเลย